بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. ވަޑައިގެން ތިއްބެވި އެންމެހާ ލޯބިވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދަލާއިލުގެ ނަމުގަ އަޅުގަނޑުމެން މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން ކުރިއަށް މި ގެންދާ ސިލްސިލާގަ މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފަ ވަނީ، ރަސޫލުﷲި ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ކުރައްވާފައިވާ ވަރަށް މަތިވެރި ދެ ހާދިސާއެއް، ދެ ހަނގުރާމައެއްގަ ހިނގާފައިވާ ނަބީކަމުގެ ޢަލާމާތްތަކުގެ މައްޗަށް. އަދި އެގޮތުން އަޅުގަނޑުމެން މިއަދުގެ މި ވަގުތުކޮޅުގަ އަލިއަޅުވާލާނީ ޞުލްޙުލް ޙުދައިބިއްޔާއާ އަދި ހިޖުރައިން ހަތްވަނަ އަހަރު ހިނގާގެން ދިޔަ ޚައިބަރު ހަނގުރާމާގަ ހިނގާގެން ގޮސްފައިވާ ނަބީކަމުގެ ޢަލާމާތްތައް ނުވަތަ އަޅުގަނޑުމެން މި ކިޔާ މުޢުޖިޒާތްތަކުގެ މައްޗަށް. ނަމަވެސް، އޭގެ ކުރިން އަދި އިއްޔެ އަޅުގަނޑުމެން ހުއްޓާލި ހިސާބުން ފެށިގެން އަޅުގަނޑު ކުޑަކޮށް މައުޟޫގެ ތެރެއަށް ވަދެލާނަން. އަޅުގަނޑުމެން އިއްޔެ އަޑުއެހި ވާހަކަތަކަކީ އެއީ ޚަންދަޤު ހަނގުރާމަޔާ ޞުލްޙުލް ޙުދައިބިއްޔާއާ ދެމެދު ހިނގާގެން ދިޔަ ބައެއް ހާދިސާތަކުގެ މައްޗަށް. އެގޮތުން އަދި މި ދުވަސްވަރު ހަމަ ހިނގާގެން ދިޔަ ވަރަށް އާދަޔާ ޚިލާފް ވާހަކަޔަކުން އަޅުގަނޑު މިއަދުގެ ދަރުސް ފަށާނަން. އެ ވާހަކަޔަކީ އެއްދުވަހަކު ރަސޫލުﷲި ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ މަތިވެރި ޞަޙާބީއެއް ކަމަށްވާ ޢަބްދުﷲ ބުން އުނައިސް ރަޟިޔަﷲު ޢަންހުއަށް ގޮވާލައްވާފަ މި ޙަދީޘްފުޅު ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު އަޑުއައްސަވައިފީމޭ، ތިމަންމެން މުސްލިމުންނާ ދެކޮޅަށް ޚާލިދު ބުން ހުޛައިލީ ކިޔާ މީހަކު ނުވަތަ އިބުނު ނުޖައިޙް ކިޔާ މީހަކު ނަޚްލޭ ކިޔުނު ތަނެއްގަ. އާދެ، ނަޚްލަކީ އެއީ މައްކާޔާ ގާތް ހިސާބެއް، ޠާއިފާ މައްކާޔާ ދެމެދުގަ ވާ ހިސާބު ގަނޑެއްގަ އުޅޭ ހުޛައިލު ވަންހައިގެ މީހަކު މުސްލިމުންނާ ދެކޮޅަށް ޢަރަބިން އެއްކޮށްގެން ހަނގުރާމަޔަށް އައުމުގެ ވާހަކަ ތިމަން ކަލޭގެފާނު އެބަހީ ނަބީ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ މި އަޑުއައްސަވަނީ. އެކަލޭގެފާނު ފޮނުއްވާފައިވާ ޖާސޫސް ކުރުމަށް ފޮނުއްވާފައިވާ ބޭފުޅުންގެ ފަރާތުން. އެހެންވެ، މި ދެންނެވުނު ހުޛައިލު ވަންހައިގެ މި މީހާގެ ކަންތައްތައް ނިންމާލާ އެ މީހާގެ ކިބައިން މުސްލިމުންނަށް ނަޞްރާ އަދި އެ މީހާގެ ކިބައިން އެ ލިބެމުންދިޔަ ގެއްލުންތަކުން މުސްލިމުންނަށް ޙިމާޔަތް ހޯއްދަވާދިނުމަށްޓަކާ ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޢަބްދުﷲ ބުން އުނައިސްގެފާނަށް މި އަމުރު ކުރައްވަނީ. އެވަގުތު ޢަބްދުﷲ ބުން އުނައިސްގެފާނު ވިދާޅުވަނީ، އޭ ﷲގެ މާތް ނަބިއްޔާއޭ، ތިމަން ކަލޭގެފާނު ދުވަހަކުވެސް ނުދެކޭ މީހެކޭ ތިމީހާއަކީ. އެހެންވީމަ ތިމަން ކަލޭގެފާނު އޭނަ ފެނިއްޖެ ކަމަށް ވާނަމަ އެއީ އޭނަކަން ފާހަގަ ކުރާނެ ޢަލާމާތެއް ތިމަން ކަލޭގެފާނަށް ބުނެދެއްވާށޭ. އަދި ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިބާޔަށް އެ ހުޛައިލު ވަންހައިގެ މީހާ ފެނިއްޖެ ކަމަށް ވާނަމަ، ތިބާޔަށް، ތިބާގެ ހަށިގަނޑަށް ތުރުތުރު އެޅުމެއް އިޙްސާސް ކުރެވޭނެ. އަދި ކޮންމެއަކަސް ރަސޫލުﷲި ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ދެއްވި މި ޢަލާމާތް ގަބޫލު ކުރައްވައިގެން، ޢަބްދުﷲ ބުން އުނައިސްގެފާނު މި ނުކުމެވަޑައިގަންނަވަނީ މަދީނާއިން އައްނަޚްލޭ ކިޔުނު ހިސާބަށް ދިޔުމަށްޓަކާ. އަދި އެކަލޭގެފާނު ގިނިކަންޏާ ދަތުރު ކުރައްވާފަ ވަޑައިގަންނަވަމުން، އެއްދުވަހެއްގެ ދުވާލުގެ ނަމާދު ވަގުތެއްގަ، އަދި ރިވާޔަތުގައި ޢަޞްރު ނަމާދު ކަމެއް، އަދި މެންދުރު ނަމާދު ކަމެއް ސީދާ ޞަރީޙަކޮށް އައިސްފައެއް ނުވޭ. ކޮންމެއަކަސް ނަމާދުގެ ވަގުތެއް ވަރަށް ކައިރިވެފަ ވަނިކޮށް، މި ފެންނަނީ މީހަކު ސަހަރާ ތެރޭގަ އަދި މައްކާޔާ ގާތް ހިސާބުގަނޑެއްގަ މީހަކު ދަތުރުކޮށްފަ ދަނިކޮށް. ދެން އެވަގުތު ޢަބްދުﷲ ބުން އުނައިސްގެފާނަށް ނަބީ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އެ ސިފަކޮށްދެއްވި ގޮތަށް އެކަލޭގެފާނަށް އިޙްސާސެއް ކުރެވުނު. އަދި ގަޔަށް ހީބިހި ނަގައިގެން ގޮސް އެފަދަ އިޙްސާސެއް ކުރެވުމާއެކު އެކަލޭގެފާނަށް އެނގިވަޑައިގެންފި މީކަން ތިމަން ކަލޭގެފާނު ހޯދުމަށް ނަބީ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރައްވާފަވާ މީހަކީ. ނަމަވެސް އެ ކަންދިމާކުރި ގޮތުން އެވަގުތު މިވަނީ އެއްކަލަ ނަމާދު ވަގުތު މޮތި ވަދެފަ ނަމާދުގެ ވަގުތު ފާއިތުވެ ހިނގައިދާނެ ކަމުގެ ބިރު އެކަލޭގެފާނަށް ހީވެފަ، މި މީހާޔާ ކުރިމަތިލާ ހަނގުރާމަ ކޮށްފި ކަމަށް ވާނަމަ، އެ ހަނގުރާމަ ނިމުމުގެ ކުރިން ނަމާދުގެ ވަގުތު ފާއިތު ވެދާނެތީ، އެކަލޭގެފާނު ކަންތައް ކުރެއްވި ގޮތަކީ، ހިންގަވަމުން އާދެ، އެ ސަވާރުވެގެން އިން ސަވާރީގަ ދަތުރު ކުރައްވަމުން އެކަލޭގެފާނު ނަމާދު ކުރެއްވި. އެގޮތަށް ނަމާދު ކުރައްވާ އެއްކަލަ މީހާގެ ގާތަށް ގޮސް މި ބުނަނީ، ހުޛައިލު ވަންހައިގެ މީހާ ގާތު މި ބުނަނީ، ތިމަންނަ މިއައީ ތިބާ މިއުޅޭ މުޙައްމަދުގެފާނު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަޔާ ދެކޮޅަށް ހަނގުރާމަ ކުރާ ޢަރަބިން އެއްކުރާ ހަބަރު އިވިގެން ތިބަޔަށް އެހީވުމަށޭ. ދެން އެވަގުތު އޭނަ ވަރަށް ބޮޑާވެލާ ބުނެފި، އާ، ތިމަންނަ މިއުޅެނީ ތިކަން ކުރުމަށޭ. އެހެންވީމަ ކަލޭ ތިބާ މިތަނަށް ވަޑައިގެނީތީ ވަރަށް ބޮޑަށް އުފާކުރަމޭ. ދެން ކޮންމެއަކަސް މީނިހާ ތަފާތު ވާހަކަ ދައްކަމުން ދައްކަމުން ގޮސް ރަނގަޅަށް އެމީހާގެ އެ ހަމަލާ ދެވޭނެ ފަދަ ފުރުސަތެއް ލިބުމާއެކު ޢަބްދުﷲ ބުން އުނައިސްގެފާނު ކަނި ނަންގަވާ އޭނާގެ ކަންތައްތައް ނިންމަވާލެއްވި. އަދި ނިންމާލުމަށްފަހު އެނބުރި އަވަސް އަވަހަށް މަދީނާޔަށް ވަޑައިގެން ނަބީ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަޔަށް މި އުފާވެރިކަމުގެ ޚަބަރު ދެއްވުމުން އެކަލޭގެފާނުގެ އަނބިކަނބަލުންގެ ގެކޮޅުތަކުގެ ތެރެއިން ގެޔަކަށް ވަދެވަޑައިގެން ނުކުންނަވާ ޢަބްދުﷲ ބުން އުނައިސްގެފާނު މި ދެއްވަނީ ޢަޞާއެއް. އާދެ، ދެއްވީމަ، އެ ޢަޞާގަނޑު ހިފައިގެން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ޞަޙާބީންގެ ގާތަށް އެ ޢަޞާ ހިއްޕަވައިގެން ޢަބްދުﷲ ބުނު އުނައިސްގެފާނު ވަޑައިގަތުމުން އެބައިމީހުން މި ބުނަނީ ތީ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިބާޔަށް ކީއްކުރަން ދެއްވި އެއްޗެއް ހެއްޔޭ؟ ދެން ޢަބްދުﷲގެފާނު ވިދާޅުވަނީ ތިމަންނައަކަށް ނޭނގޭ އެކަލޭގެފާނު ދެއްވީމަ ތިމަންނަ ހިއްޕެވީއޭ މީތީގަ، ނުވަތަ މީގެ ހިފީއޭ. ދެން ފަހުން އަނެއްކާވެސް އެނބުރި ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެ ސުވާލު ކުރެއްވީމަ، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދަންނަވަނީ ތީ ޤިޔާމަތްދުވަހު ތިބާޔާ ތިމަން ކަލޭގެފާނާ ދެމެދު ވާ ޢަލާމާތެކޭ، ޤިޔާމަތްދުވަހު ތިބާ ތީއްޗާގެން ތިމަން ކަލޭގެފާނާ ބައްދަލު ކުރައްވާނެ. އަދި އެހެންމެ ތާރީޚީ ޢިލްމުވެރިން ވިދާޅުވަނީ، މި ޢަބްދުﷲ ބުނު އުނައިސްގެފާނު ހަނގުރާމައެއްގަ ޝަހީދުވެ ވަޑައިގެންނެވުމުން ޝަހީދުވެ ވަޑައިގަތޭ. އެކަލޭގެފާނު އެއަށްފަހު ކޮންމެ ހަނގުރާމައެއްގަސް ވަޑައިގަންނަވަނީ އެކަލޭގެފާނުގެ ކަނޑިކޮޅާ މި ޢަޞާކޮޅު ހިއްޕަވައިގެނޭ. އަދި އެކަލޭގެފާނު ފަސްދާނު ލެވުނީ މި ޢަޞާކޮޅުގެ. އަދި އަޅުގަނޑު މި ވާހަކާގަ އަޅުގަނޑުމެންނަށް ފާހަގަވާ ނަބީކަމުގެ ޢަލާމާތަކީ ކޮބައިތޯ؟ އެއީ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިފަކޮށްދެއްވި ގޮތަށް އެ މީހާ، ހުޛައިލު ވަންހާގެ މީހާ ފެނުމާއެކު، ޢަބްދުﷲ ބުނު އުނައިސްގެފާނަށް އެ ކުރެވުނު އިޙްސާސް. އަދި ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، ކަލޭގެފާނަށް އެ މީހާ ފެނުމުން ކަލޭގެފާނު ހަށިގަނޑަށް ތުރުތުރުއެޅުމެއް އިޙްސާސް ކުރެވޭނެ. ހަމަ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ޙަދީޘްފުޅު ކުރެއްވި ގޮތަށް މީހާ ފެނުމާއެކު ޢަބްދުﷲ ބުނު އުނައިސްގެފާނަށް އިޙްސާސް ކުރެވުން. އާދެ، މިކަމުން އަޅުގަނޑުމެން އެނގެން ދަނީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ ތެދުވެރި ރަސޫލެއްކަން، ތެދުވެރި ނަބިއްޔެއްކަން. އެކަލޭގެފާނަށް އާދެ، ޢާންމު އިންސާނަކަށް ޣައިބުގެ ކަންތައްތަކެއް ކުރިއަށް ވާނެ ކަންތައްތަކެއް ނޭނގޭނެ. އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް އަޅުގަނޑުމެން މި މިސްކިތުން މިއަދު ނުކުމެގެން ނުކުތުމަށްފަހު ދެން އަޅުގަނޑުމެންނަށް ދިމާވާނެ ކަންތައްތައް ބުނެދޭކަށް ނޭނގޭނެ. އެހެންނޫންތޯ؟ އަދި ނަމަވެސް އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މާ ދުރު ހިސާބެއްގަ ހުންނަވާފަ، އެކަލޭގެފާނަށް އެ ޙަދީޘްފުޅު ކުރައްވަނީ ކަލޭގެފާނަށް މިވެނި އެވެނި އިޙްސާސެއް ކުރެވޭނެ، ހުޛައިލު ވަންހާގެ މީހާ ފެނުމުން އެ އިޙްސާސް ކުރެވިއްޖެ ކަމަށް ވާނަމަ ތިބާ ބަލާށޭ، ތިބާ ކުރިމަތީގަ އެހެރީ ހުޛައިލު ވަންހާގެ މީހާ ކަމަށް. އާދެ، ކޮންމެއަކަސް ދެން އެއަށްފަހު ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ މި ކުރިމަތިލި އެންމެ ބޮޑު ޙާދިސާއަކީ ޞުލްޙުލް ޙުދައިބިއްޔާގެ ޙާދިސާ. އެ ދުވަހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އަވަހާރަފުޅު ލައްޕަވާފަ އޮއްވާ އެކަލޭގެފާނު ފެނިވަޑައިގަންނަވަނީ، އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ މަތިވެރި އަޞްޙާބު ބޭކަލުން މައްކާގެ ވާ މަތިވެރި ކަޢުބާގަ ޢުމްރާ ކުރައްވަނިކޮށް. އަދި ނަބީ ބޭކަލުންނަށް ފެނިވަޑައިގަންނަވާ ހުވަފެންފުޅުތަކަކީ އެއީ ޞައްޙަ ތެދު. އެފަދަ ކަންތައްތައް އެއިން ބޭކަލަކަށް ފެނިވަޑައިގެންފިކަން ވާނަމަ، އެބޭފުޅުން ހޭފުޅު ލައްވާ ހުންނަވަނިކޮށް، އެކަންތައްތައް އެބޭފުޅުންނަށް ހުވަފެންފުޅުގަ ފެނިވަޑައިގެންނެވި ގޮތަށް އެކަމެއް ވާނެ. އެހެންވެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ދުވަހުގެ އެ ހުވަފެންފުޅު ފެނިވަޑައިގެންނެވި ރޭގެ ހެނދުނުގެ އަދި ދުވާލުގެ ވަގުތުގަ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން އެއްކުރައްވާ މި ޙަދީޘްފުޅު ކުރައްވަނީ، ތިމަން ކަލޭގެފާނަށް ރޭގެ ވަގުތެއްގަ ފެނިއްޖެ، ތިބޭކަލުންނާއެކު ތިމަން ކަލޭގެފާނު ޢުމްރާ ކުރައްވަނިކޮށް، އެހެންކަމުން ޢުމްރާއަށް ދިޔުމަށް ތައްޔާރުވާށޭ. އަދި އެހެންވެ، ހިޖުރައިން ހަވަނަ އަހަރު ނުވަތަ ފަސްވަނަ އަހަރުގެ ތެރޭގަ އެކަލޭގެފާނު މި ނުކުމެވަޑައިގަންނަވަނީ ޛުލް ޤައިދާ މަހެއްގެ ހޯމަ ދުވަހު މައްކާއިން ނުކުމެވަޑައިގެން މިސްރާބު ޖައްސަވަނީ މައްކާއަށް ދިޔުމަށްޓަކާ. އާދެ، މައްކާގެ މަތިވެރި ކަޢުބާއަށް ޤުރުބާން ކުރުމަށްޓަކާ ހަދިޔުވެސް އެބަހީ ގެރި ބަކަރި ނަޢަމް ސޫފިވެސް އެކަލޭގެފާނު އެ ދަތުރުފުޅު ގެންދެވި. ކޮންމެއަކަސް ޙުދައިބިއްޔާއޭ ކިޔާ ހިސާބަށް ދެވުނު އިރު، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޚަބަރު އަތުވެއްޖެ، މައްކާގެ މުޝްރިކުންނަށް އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން، އާދެ، އެއީ 1400 ބޭކަލުންގެ މައްޗަށް އެކުލެވޭ ޖަމާޢަތެއްގަ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނުކުމެވަޑައިގެންނެވި ޢުމްރާ ކުރެއްވުމަށް ޞުލްޙުލް ޙުދައިބިއްޔާގަ. އާދެ، ޙުދައިބިއްޔާ ކިޔުނު ހިސާބަށް ދެވުނު އިރު، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެނގިވަޑައިގެންފި، މައްކާގެ މުޝްރިކުން ތިއްބެވީ އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އެކުވާ އަޞްޙާބު ބޭކަލުން މައްކާއަށް ވަނުމަށް އިޒުނަ ދޭ ގޮތަކަށް ނޫންކަން. އެކަން މަނާކުރުމަށް އެބައިމީހުން ތިބިކަން އެކަލޭގެފާނު އެނގިވަޑައިގެންނެވި. އަދި ކަން ދިމާ ކުރެއްވި ގޮތުން އެކަލޭގެފާނު އަރާ ވަޑައިގެން އިންނެވި އެކަލޭގެފާނުގެ ޖަމަލުކޮޅު އަލް ޤަޞްވާއޭ ކިޔޭނު އެ ޖަމަލުކޮޅުވެސް މައްކާޔާ ދިމާލަށް އަނބުރާލައިފި ކަމަށް ވާނަމަ އެ ބަނޑުޖަހަނީ. ނަމަވެސް މައްކާޔާ ދުރަށް އަނބުރާލައިފި ކަމަށް ވާނަމަ އެ ތެދުވަނީ. އެހެންވެ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި މީ މިއަށް ވާ ޢާއްމުކޮށް ދިމާވާ ގޮތެއް ނޫނޭ. ކޮންމެސް ކަންތައްތަކެއް މިކަމުގަ އެބަ އުޅޭ. އެންމެ ފަހުން އެކަލޭގެފާނު ސާފު ވަޑައިގެންނެވީ އެ ޞުލްޙުލް ޙުދައިބިއްޔާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާފަ ވަނީ އެ ދަތުރުގަ މުސްލިމުން މައްކާޔަށް ވަންނަ ނޫންކަން. އަދި ކޮންމެއަކަސް އަޅުގަނޑުމެން އެންމެން އަޑުއަހާނެ ޞުލްޙުލް ޙުދައިބިއްޔާގެ ވާހަކަ، އަޅުގަނޑު އެ ވާހަކަ ކޮންމެހެން ތަފްޞީލުކޮށް ދާކަށް ނޫން. މި ކުރުކުރުކޮށް ކިޔާދޭނަން. އާދެ، ޞުލްޙުލް ޙުދައިބިއްޔާގެ ދުވަހު މުސްލިމުން ޙުދައިބިއްޔާއޭ ކިޔުނު ސަރަޙައްދުގަ، އެއީ މައްކާގެ ކާރީގަ ވާ ސަރަޙައްދެއް، އެ ސަރަޙައްދަށް ޙުދައިބިއްޔާއޭ ކިޔުނު ކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެތަނުގަ ވާ ވަޅަކަށް ނިސްބަތްކޮށް. ކޮންމެއަކަސް މި ސަރަޙައްދުގަ ބޮޑެތި ގަސްތަކެއް ހެދިފައިވޭ. އެތަނުން ގަހެއް ދޮރަށް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފައިބާ ވަޑައިގެން އެކަލޭގެފާނު އަރާމު ކުރައްވަން އިންނަވަނިކޮށް، މައްކާއިން ފަހަރަކު މީހަކު މި ފޮނުވަނީ، ޤުރައިޝް ވަންހައިގެ މީހުން އެކި ޤަބީލާތަކުގެ ބޮޑުން މި ފޮނުވަނީ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ ވާހަކަފުޅު ދެއްކެވުމަށް. އަދި ކޮންމެ ފަހަރަކުވެސް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްފުޅު ކުރައްވަނީ ތިމަން ކަލޭގެފާނު މިތަނަށް މި ވަޑައިގެންނެވިޔަކީ އެއްވެސް ޙާލެއްގަ މައްކާގެ މީސްތަކުންނާ ހަނގުރާމަ ކުރާކަށެއް ނޫނޭ. ތިމަން ކަލޭގެފާނާ، ތިމަން ކަލޭގެފާނާ އެކުވާ އަޞްޙާބު ބޭކަލުން މިތަނަށް މި ވަޑައިގެންނެވީ މައްކާގަވާ މަތިވެރި ގެފުޅަށް މަތިވެރި ޒިޔާރަތްކޮށް، އެތަނުގަ ޢުމްރާވުމަށޭ. ނަމަވެސް މިބައިމީހުން އެއްވެސް ގޮތަކަށް ގޮތްދޫކުރާކަށް ބޭނުންނުވި. އެހެންވެ، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ފަހުން ކަންތައް ކުރެއްވި ގޮތަކީ، ޞަޙާބީންގެ ތެރޭގަ ހިމެނޭ ބޭފުޅަކު އެކަލޭގެފާނުގެ ސަފީރެއް ގޮތުގަ މައްކާއަށް ފޮނުއްވި. އާދެ، އެއީ ޢުޘްމާން ބުން ޢައްފާން ރަޟިޔަﷲ ޢަންހު. އެކަލޭގެފާނު މައްކާއަށް އަރާ ވަޑައިގެން، މައްކާގެ މުޝްރިކުންގެ ތެރެއިން ވާ ބޮޑުންނާ ބައްދަލު ކުރެއްވި. އާދެ، ބައްދަލު ކުރެއްވާ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގެންނެވި މަތިވެރި މަޤްޞަދު ބަޔާންކޮށްދެއްވި. އެވަރުން ވެސް އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބިއްޔާޔާ އަދި އެކަލޭގެފާނާ އެކުވި އަޞްޙާބު ބޭކަލުން ވަނުމަށް އެބައިމީހުން ބޭނުމެއް ނުވި. އާދެ، ދެން ޢުޘްމާނުގެފާނު ވަޑައިގެން މައްކާޔަށް ވަދެވަޑައިގެން ފަހުން އެތައް އިރެއް، އެތައް ވަގުތެއް ހޭދަވިއިރުވެސް އެކަލޭގެފާނު އެނބުރި ވަޑައި ނުގަންނަވާފަ ވަނިކޮށް، މުސްލިމުންނަށް ކޮންމެސް ގޮތަކުން މި ޚަބަރެއް ފެތުރެނީ، މުސްލިމުންގެ ތެރޭގަ ޢުޘްމާނުގެފާނު އަވަހާރަކޮށްލައިފިއޭ މައްކާގެ ޤުރައިޝުން. އާދެ، ވަގުތުން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އެކަލޭގެފާނުގެ އެކުވާ އަޞްޙާބު ބޭކަލުން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިޔަ ބޭކަލުން ބައިޢަތު ހިއްޕަވާށޭ، ﷲގެ މަގުގަ ހަނގުރާމަ ކުރުމަށް، ﷲގެ މަގުގަ ޝަހީދުވުމަށް. އާދެ، މި ބައިޢަތު ހިއްޕެވުމަށް އަޅުގަނޑުމެން އިސްލާމީ ތާރީޚުގަ ދެވިފައިވާ ނަމަކީ ބައިޢަތު ރިޟްވާން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބައިޢަތަކާ މެދު ރުއްސަވާ އެކަމުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ވަނީ ބަޔާންކޮށްދެއްވާފަ. އަދި އެ ދުވަހު އެ ބައިޢަތު ހިއްޕެވިގެން ދިޔަ ކޮންމެ ބޭކަލަކީ ސުވަރުގެ ވަންތަވެރިއެއް ކަމުގަ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ ބަޔާންކޮށްދެއްވާފަ. އާދެ، ކޮންމެއަކަސް މި ހަނގުރާމާގަސް ވަނީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މަތިވެރިކަމާ އެކަލޭގެފާނަކީ ޙައްޤު ނަބިއްޔެއް ކަމުގެ އެތައް އެތައް ދަލީލުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވާފަ. އާދެ، އެގޮތުން އަޅުގަނޑު ކިޔާދޭނަން ދެ ޙާދިސާއެއް ހަމަ ޖާބިރުގެފާނުގެ ކިބައިން އައިސްފައިވާ ދެ ޙާދިސާ. އެގޮތުން އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ މަތިވެރި އަޞްޙާބު ބޭކަލުންނާއެކު ޙުދައިބިއްޔާގަ ހޭދަކުރެއްވި ދުވަސްތަކުގަ އެއްދުވަހަކު ޞަޙާބީންގެ ތެރެއިން ބުއިމަށް ބޭނުންކުރާ ފެން މި ހުސްވަނީ. އާދެ، ފެން ހުސްވެގެން ވަރަށް މަދުވެގެން މި ޚަބަރު ޖާބިރުގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް މި ދެއްވަނީ. ދެއްވީމަ އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ ތިޔަބައިމީހުން ފެން ބުއިމަށް ގެންގުޅޭ ކަންވާރެއް ގެންނާށޭ، މަދު ފެންކޮޅަކާއެކު. އާދެ، އެވަގުތު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް މި ފަދައިން މި ބުނެވުނު ކަންވާރެއް ޙާޟިރު ކުރެވިއްޖެ. ދެން އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އަތްޕުޅު ލައްވާ، އެ އަތްޕުޅު ކަންވާރުގެ ތެރެއަށް މި ލައްވަނީ. ހަމަ ލެއްވެވުމާއެކު އެކަލޭގެފާނުގެ އިނގިލިފުޅުތަކުގެ ތެރެއިން އާދެ، ފެން އުތުރި އަރައިގެން ދިޔައީ. ދެން 1400 ބޮޑެތި ފިރިހެނުން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެ އިނގިލިފުޅުތަކުގެ ތެރެއިން އަރައިގެން އެދިޔަ ފެނުން އެބައިމީހުން ކަރުހިއްކުން ފިލުވާ، އަދި އެބައިމީހުން ފެން ރައްކާކުރަން ގެންގުޅޭ ކަންވާރުތަކަށް ފެން އަޅާ ފުރި ކަމަށް ޖާބިރުގެފާނު ވިދާޅުވަނީ. ތިބޭފުޅުން ވިސްނާލަންވީ، ﷲގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ މި ދެއްވި މި މަތިވެރިކަން. އާދެ، މީ އާދައިގެ އިންސާނަކަށް ކުރެވޭނެ ކަމެއް ނޫން. ކުޑަކުޑަ ފެންކޮޅަކުން 1400 ފިރިހެނުން ކަރުހިއްކުން ފިލާ އެބައިމީހުން އަނެއް ދުވަހު ބޯނެ ފެން ރައްކާކުރުމާ ހާ ގިނަ ފެން އުފެއްދުން ނުވަތަ އެ ފެން ގިނަ ކުރުން. އެހެންވީމަ، މީވެސް މި މަތިވެރި ދަތުރުފުޅުގަ އަދި ޞުލްޙުލް ޙުދައިބިއްޔާގަ ހިނގައިގެން ދިޔަ އެއް ޙާދިސާ. އަނެއް ޙާދިސާއަކީ އަޅުގަނޑު ކުރިން މި އިޝާރާތް ކުރި ވަޅު. އަދި ޞުލްޙުލް ޙުދައިބިއްޔާއޭ ކިޔުނު ނުވަތަ އެ ބައިޢަތު ހިއްޕެވުނު ތާނުގަ ހުރި ވަޅު. އެ ވަޅުގަ ވަރަށް ފެން މަދުވެފަ ވަނިކޮށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަމަ މި ދަތުރުފުޅުގަ އެކަލޭގެފާނު ކަންތައް ކުރެއްވި ގޮތަކީ، އެކަލޭގެފާނު ފެންފޮދު ހިއްޕަވާފަ، އެކަލޭގެފާނުގެ އަނގަޔަށް ފެން ފޮދު އަޅުއްވާފަ، އެ ވަޅުގެ ތެރެއަށް ބޭރުކޮށްލެއްވި. ބޭރުކޮށްލެވުމާއެކު އެ ވަޅުގަ އެވަގުތު އެ ހުރި މަދު ފެންކޮޅު ގިނަވެގެން ދިޔަ ކަމަށް ޖާބިރުގެފާނު ވިދާޅުވަނީ. އެހެންވީމަ، ޞުލްޙުލް ޙުދައިބިއްޔާ ފާހަގަވެގެން ދިޔަ ދެ މުޢުޖިޒާތަކީ ފެން ގިނަ ކުރެއްވުމުގެ މި ދެ މުޢުޖިޒާތް. ދެން ކޮންމެއަކަސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މަތިވެރި ޞަޙާބީންނަށް މިފަދަ އެތައް އެތައް މުޢުޖިޒާތެއް ޞުލްޙުލް ޙުދައިބިއްޔާގައިވެސް ވަނީ ފެނިގެން ގޮއްސަ. ނަމަވެސް އަޅުގަނޑުމެން ވަގުތު ކުރުމުގެ ސަބަބުން ހުރިހާ މުޢުޖިޒާތްތަކެއް އަޅުގަނޑު ނުކިޔާނަން. ދެން އެއަށްފަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞުލްޙުލް ޙުދައިބިއްޔާގެ ކާފިރުންނާއެކު އެއްބަސް ވަނީ. ޞަފްވާން ބުން އުމައްޔަތުގެފާނު އަދި އެ ފަހުން އިސްލާމްވެ ވަޑައިގެންނެވި ޞަފްވާނުގެފާނު މި ވަޑައިގެން މައްކާގެ މުޝްރިކުންގެ ފަރާތުން ޢަހުދު ނާމާއެއް މި ލިޔުއްވަނީ މުސްލިމުންނާއެކު. މީގަ މިވަނީ މިއަހަރު މުސްލިމުން މައްކާއަށް ނުވަދެ އެނބުރި މަދީނާއަށް ރުޖޫޢަވުމަށްފަހު ޖެހިގެން އަންނަ އަހަރު އެބައިމީހުން ހަމައެކަނި ހަނގުރާމާގަ ގެންގުޅޭ ކަނޑި ފިޔަވާ އެހެން ހުރިހާ ހަތިޔާރުތަކެއް ބެހެއްޓުމަށްފަހު، މައްކާޔަށް އައިސް ތިން ދުވަސް ވަންދެން މައްކާގަ އެބައިމީހުން ތިބުމަށް. އަދި އެ މުއްދަތުގަ ޢުމްރާ ކުރުމަށް، އެ މުއްދަތުގަ މައްކާގެ އެއްވެސް، ޤުރައިޝް ވަންހާގެ އެއްވެސް މީހަކު މައްކާގަ ނުހުންނާނެ ކަމަށް އެއްބަސްވަނީ. އެއީ ފުރަތަމަ އެއްބަސްވުން. ދެވަނަ އެއްބަސްވުމަކީ، މައްކާއިން މީހަކު އިސްލާމްވެގެން މަދީނާޔަށް ދިޔަ ކަމަށް ވިޔަސް، އެމީހާ އަނބުރާ މައްކާޔަށް ރުޖޫޢަ ކުރަން ޖެހޭނެ ކަމަށް. ނަމަވެސް، މަދީނާއިން މީހަކު މުރުތައްދުވެގެން، ކާފަރުވެގެން، މައްކާގެ މުޝްރިކުން ގާތަށް ދިޔަސް، އެމީހާ އަނބުރާ ރުޖޫޢަ ކުރަން ނުޖެހޭނެ ކަމަށް. އާދެ، މި ނުކުތާ މީ މިކަމުގެ ސަބަބުން ޞަޙާބީންގެ މެދުގަ އެންމެ ބޮޑަށް ނުތަނަވަސްކަން ފެތުރިގެން ދިޔަ ނުކުތާއަކީ. ދެން އެއަށްފަހު އެއްބަސް ވަނީ ވަށާގެންވާ ޤަބީލާތަކުގެ ތެރެއިން އެބަޔަކު ހިތާވާ ބައެއްގެ ޞުލްޙާގެ ދަށަށް ވަނުމުގެ އިޚްތިޔާރު ކޮންމެ ޤަބީލާއަކަށް ވެސް ލިބިގެންވާ ކަމަށް. މުރާދަކީ މައްކާގެ ޤުރައިޝް ވަންހާގެ ޙިމާޔަތުގަ ތިބެން ބޭނުންވާ ޤަބީލާޔަށް އެބައިމީހުންނަށް ޙިމާޔަތް ދެވޭނެ ކަމަށް، އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙިމާޔަތުގެ ދަށުގަ ތިބެން ބޭނުންވާ ޤަބީލާޔަށް އެބައިމީހުންނަށް ޙިމާޔަތް ދެވޭނެ ކަމަށް. އެގޮތުން ޚުޒާޢަތު ވަންހާގެ މީހުން އިޚްތިޔާރު ކުރެއްވީ މުސްލިމުންގެ ޙިމާޔަތް، ބަނޫ ބަކުރު ވަންހާގެ މީހުން އިޚްތިޔާރު ކުރީ މައްކާގެ މުޝްރިކުންގެ ޙިމާޔަތް. އަދި މި ދެ ވަންހާގެ މެދުގަ ހިނގާގެން ދިޔަ ހަނގުރާމައިގެ ނަތީޖާއެއް ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައްކާ ފަތަޙަ ކުރެއްވުމުގެ މަތިވެރި ޙާދިސާ އިޚްތިޔާރު ކޮށްދެއްވި. ކޮންމެއަކަސް މިގޮތަށް މި އެގްރިމެންޓް ލިޔެ ނިމި، އެންމެ ފަހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނަށް މި އަމުރު ކުރައްވަނީ، ބޯ ބާލުވާ، އިޙްރާމް ކަނޑުއްވާ، އަދި މައްކާގެ ކަޢުބަތުﷲ ގެފުޅަށް ޤުރުބާން ކުރުމަށްޓަކާ މި ގެނެވުނު ހަދިޔުތައް އަދި ނަޢަމް ސޫފިތައް ކަތިލުމަށް. އެކަލޭގެފާނު މިގޮތަށް ޙަދީޘްފުޅު ކުރެއްވުމުން ވެސް އެއްވެސް ޞަޙާބީއަކު އެކަން ކުރައްވަން އުޅުއްވާ ތަނެއް ފެނިވަޑައި ނުގެން. އެންމެ ފަހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ފޭލިގެކޮޅަށް ވަދެވަޑައިގެން އެކަލޭގެފާނާއެކު އެ ހަނގުރާމާގަ ނުވަތަ އެ ދަތުރުގަ ބައިވެރިވަޑައިގެންނެވި އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުގަ މި ވާހަކަ މި ދަންނަވަނީ. އެގޮތުން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ މި ދެއްވާ މަޝްވަރާއަކީ، ކަލޭގެފާނު އެއްވެސް އެއްޗެއް ޙަދީޘްފުޅު ނުކުރައްވާ ނުކުމެ ވަޑައިގެން ކަލޭގެފާނު ޢަމަލީ ގޮތުން ތިކަން ދައްކަވާށޭ. އަދި ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނުކުމެ ވަޑައިގެން އެކަލޭގެފާނު ބޯ ބޭލުމަށް ގެންގުޅޭ މީހާޔަށް ދެންނެވުމުން އެމީހާ އައިސް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އިސްތަށިފުޅު މި ބާލުއްވަނީ. އަދި އެކަލޭގެފާނު އިޙްރާމް ކަނޑުއްވާ އެކަލޭގެފާނުގެ އަތްޕުޅުން އެތައް ނަޢަމް ސޫފިތަކެއް ޤުރުބާން ކުރެއްވި މި މަންޒަރު އަޞްޙާބު ބޭކަލުންނަށް ފެނިވަޑައިގަތުމުން ކޮންމެ ބޭކަލަކު ވެސް އެކަމުގަ އަވަސްވެ ވަޑައިގެން ކޮންމެ ބޭކަލަކު ވެސް އަމިއްލައަށް ބޯ ނުވަތަ ކޮންމެ ބޭކަލަކު ވެސް އަމިއްލައަށް ބޯ ބާލުއްވާ އިޙްރާމް ކަނޑުއްވާ މިކަންތައް ކުރެއްވި. އަދި އަޞްޙާބު ބޭކަލުން އެ ވަގުތާ ހަމަޔަށްވެސް އިންތިޒާރު ކުރަމުން ދިޔައީ، މަޑުކުރަމުން ދިޔައީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޚިޔާލުފުޅު ބަދަލު ވަޑައިގެން މައްކާޔަށް ވަދެވަޑައިގަތުމަށް އެކަލޭގެފާނު އަނެއްކާވެސް މަސައްކަތް ކުރައްވާނެ ފާނެ ކަމަށް. އަދި އެންމެ ބޮޑަށް މިދުވަހު މި ކުރެވުނު އެގްރިމެންޓާ އެންމެ ބޮޑަށް ހިތްހަމަނުޖެހުން ފާޅުކުރެއްވި އެއްބޭކަލަކީ ޢުމަރުގެފާނު. ޢުމަރުގެފާނު ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށްވެސް އަދި އަބޫބަކުރުފާނުގެ އަރިހަށްވެސް ވަޑައިގެން ވިދާޅުވަނީ، ތިމަންނަމެން ކީއްވެ ހެއްޔޭ ކާފަރުންނާ އެއްބަސް ވާންވީ އެގޮތަށް؟ ތިމަންނަމެން ނޫހޭ މިތިބީ ޙައްޤުގެ މަތީގަ. އަދި އެވަގުތު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވެނީ، ތިމަން ކަލޭގެފާނަކީ ހަތް އުޑު މަތިން ވަޙީ އަންނަ ނަބިއްޔެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ކަލޭގެފާނަށް ނަޞްރު ދެއްވާނެ. އެވަގުތު ޢުމަރުގެފާނު ވިދާޅުވަނީ، أفتح هو؟ ކަލޭގެފާނު ދެންމެ ތި އެއްބަސްވެ ވަޑައިގެންނެވި އެއްބަސްވުމަކީ އެއީ ފަތަޙައެއް ހެއްޔޭ؟ އެއީ ކާމިޔާބީ ހެއްޔޭ؟ އަދި އެކަލޭގެފާނު ވިދާޅުވަނީ، އާއެކޭ، އެއީ ކާމިޔާބެކޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަގުތުން ސޫރަތުލް ފަތަޙު، ސޫރަތުލް ފަތަޙުގެ އާޔަތްތައް، ކުރީކޮޅުގެ އާޔަތްތައް އެ ބާވާލައްވަނީ. އެކަމުގެ ސަބަބުން މުސްލިމުންނަށް ފަތަޙަޔާ ނަޞްރު ދެއްވާނެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރެއްވި. އާދެ، އެ ކީރިތި ޤުރުއާނުގެ އެ އާޔަތްތަކުގަ ވާ ގޮތަށް ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޞުލްޙުލް ޙުދައިބިއްޔާއަށް ފަހު މުސްލިމުންނަށް ނަޞްރާ ފަތަޙަ ދެއްވަން ފެއްޓެވި. އެގޮތުން އެންމެ ފުރަތަމަ ދެއްވި ފަތަޙައިގެ ވާހަކަ ދެން އަޅުގަނޑު ތިބޭފުޅުންނަށް ކިޔާދޭނީ. އެއީ ހިޖުރައިން ހަތްވަނަ އަހަރުގެ މުޙައްރަމް މަސް ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްލިމުންނަށް ދެއްވި އެންމެ ފުރިހަމަ އެއް ފަތަޙަ. އާދެ، ޔަހޫދީންގެ މައްޗަށް މުސްލިމުންނަށް ދެއްވި އެންމެ ބޮޑު އެއް ކާމިޔާބު އެއީ ޚައިބަރުގެ ހަނގުރާމަ. އާދެ، މި ހަނގުރާމަޔަކީ ވެސް މި ހަނގުރާމާގަ އެތައް މުޢުޖިޒާތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަތްޕުޅުގެ މައްޗަށް ދެއްވާފައިވާ މަތިވެރި ޙާދިސާއެއް. އާދެ، ޚައިބަރަކީ މަދީނާޔާ 180 ކިލޯމީޓަރު ދުރުގަވާ ރަށެއް. އެ ރަށުގަ އޭރު ދިރިއުޅެމުން ދިޔައީ ޔަހޫދީން. އަދި ޚާއްޞަކޮށް ބަނީ ނަޟީރު ވަންހާގެ މީސްތަކުން މަދީނާއިން ބޭރުކޮށްލެވުމުން އެބައިމީހުންގެ ތެރެއިން ގިނަ ބަޔަކު ވަޒަންވެރިވެފައިވަނީ މި ދެންނެވުނު ޚައިބަރުގަ. އާދެ، ކޮންމެއަކަސް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚައިބަރަށް މި ވަޑައިގަންނަވަނީ ރޭގަނޑުގެ ވަގުތުގަ. އެކަލޭގެފާނު ޚައިބަރާ ހަމަޔަށް ފޯރި ބުރާސްފަތި ދުވަހެއްގެ ރޭގަނޑުގެ ވަގުތެއްގަ، އާދެ، ބުރާސްފަތި ވިލޭރޭގެ ރޭގަނޑުގެ ވަގުތެއްގަ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚައިބަރާ ހަމަޔަށް ފޯރި. ނަމަވެސް އެކަލޭގެފާނުގެ ހަނގުރާމަ ކުރެއްވުމުގެ އުސޫލުތަކުގަ ރޭގަނޑު ކުއްލިއަކަށް މީސްތަކުންގެ މައްޗަށް ހަމަލާ ދިނުމަކީ އެކަލޭގެފާނު ގެންގުޅުއްވާ އުސޫލެއް ނޫން. އަދި އިސްލާމް ދީނަކީ ޖިހާދު ކުރުމާ ހަނގުރާމަ ކުރުން ޝަރުޢު ކުރެވިފައިވާ ދީނެއް. އެ ދީނުގައި ހުރިހާ ކަމެއް ކުރުމަށް ވަކި އިންތަކެއް، ވަކި އުސޫލުތަކެއް ކަނޑައަޅުއްވާފައިވޭ. މަތިވެރި އަޚްލާޤުގެ ތެރޭގަ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަންތައްތައް ކުރެއްވި. އަދި ކޮންމެއަކަސް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހެންވެ އިންތިޒާރު ކުރެއްވީ ފަތިހުގެ ވަގުތާ ހަމަޔަށް. އެގޮތަށް ބުރާސްފަތި ދުވަހެއްގެ ފަތިހުގެ ވަގުތުގަ ޔަހޫދީން ހެނދުނު ހޭލާގެން އެބައިމީހުންގެ ރަށް ބޭރަށް މި ނުކުންނަނީ ދަނޑުވެރިކަން ކުރަން ގެންގުޅޭ އާލާތްތަކެއް ހިފާގެން. އަދި ޚައިބަރަކީ ދަނޑުވެރިކަމާ ކަދުރު ރުއް ވަރަށް ގިނައިން ހިނދޭ ރަށެއް. މިހާރުވެސް ސައުދީ އަރަބިއްޔާގަ ހަމަ ދަނޑުވެރިކަން ކުރުމުގެ މަޝްހޫރު ހިސާބެއް ޚައިބަރަކީ. ކޮންމެއަކަސް އެބައިމީހުން ކުއްލިއަކަށް ރަށުގެ ދޮރުއަށި ހުޅުވާލާފަ ނުކުތްއިރު ކަމަކު ދާކަށް ނެތް. އެބައިމީހުންގެ ރަށުގެ ކުރިމަތީގެ ރަށް ބޭރުގަ މިއޮތީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބޮޑު ޝިނގާ ލަސްކަރަކާއެކު އައިސް. އަދި ވަގުތުން އެބައިމީހުން ހަޅޭއްލަވާ، ހޭބޯ ލައްވާ، ހޯބޯ ލައްވާ، އެބައިމީހުން ދުއްވާގަތީ އެބައިމީހުން ރަށުގެ ތެރެއަށް ވަންނަ. ނަމަވެސް މުސްލިމުން އެބައިމީހުންގެ ފަހަތުން އެ ރަށުގެ ތެރެއަށް ވަދެގެން މިދިޔައީ. އާދެ، އެ ބުރާސްފަތި ދުވަސް ވެގެން ދިޔައީ ޔަހޫދީންނަށް ބަދުނަސީބު ދުވަހަކަށް. އެ ބުރާސްފަތި ދުވަސް ވެގެން ދިޔައީ ޚައިބަރުގެ ފަޒާގެ ތެރޭގަ ލާ އިލާހަ އިއްލައްލާހުގެ މަތިވެރި ކަލިމަ ގުގުމާލި ދުވަހަކަށް. އާދެ، ﷲ ގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚައިބަރު ހަނގުރާމަ އެ ދުވަހު ފެއްޓެވި. އެ ދުވަހު ފައްޓަވާ އެކަލޭގެފާނު ޚައިބަރުގަވާ ކިއްލާތައް ފަތަޙަ ކުރައްވަމުން، ކުރައްވަމުން، ކުރައްވަމުން ގޮސް އެންމެ ބޮޑު ކިއްލާޔާ ހަމަޔަށް އެކަލޭގެފާނު ވަޑައިގެންނެވި. ނަމަވެސް އެ ކިއްލާ ފަތަޙަ ކުރެއްވުމުގަ މުސްލިމުންނަށް ދަތި ކަމެއް، އުނދަގޫ ކަމެއް ކުރިމަތިވެގެން ދިޔަ. އާދެ، އެކި ދުވަސްދުވަހު އެކަލޭގެފާނު އެކި ބޭކަލުންނަށް ދިދަ ދެއްވާފަ މި ފޮނުއްވަނީ އެ ކިއްލާ ފަތަޙަ ކުރެއްވުމަށް. ނަމަވެސް އެއްވެސް ބޭކަލެއްގެ މައްޗަކަށް ނަޞްރެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ނުކުރެއްވުމަ، އެއްދުވަހު އެކަލޭގެފާނު މި ޙަދީޘްފުޅު ކުރައްވަނީ ތިމަން ކަލޭގެފާނު މާދަމާ ދިދަ ދެއްވާނީ އެމީހަކު ދެކެ ﷲ އާ ﷲ ގެ ރަސޫލާ ލޯބިވާ، އަދި އެމީހަކު ﷲ އާ ﷲ ގެ ރަސޫލާ ދެކެ ލޯބިވާ މީހަކަށޭ. ޢުމަރުގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނުގެ މުޅި ޙަޔާތުގަވެސް އެރޭ ތިމަން ކަލޭގެފާނު ނިދި ކުރެއްވީ ވެރިކަމަށް ބޭނުންވެގެންނޭ. ތިމަން ކަލޭގެފާނު ވެރިކަމަކަށް، ތިމަން ކަލޭގެފާނު ޙަޔާތްޕުޅުގަ ހަމައެކަނި ބޭނުންވި ރެޔަކީ، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ޙަދީޘްފުޅު ކުރެއްވި ރޭ. އާދެ، އެދުވަހުގެ ފަތިސް ނަމާދަށް ފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ހުރިހާ ޞަޙާބީ ޖަމާވި. ކޮންމެ ބޭފުޅެއްގެ ޝައުގުވެރިކަން ވެވަޑައިގެންފާ ވަނީ އެ ދިދަ އެބޭކަލަކަށް ލިބުމަށް. ޚުދު ޢުމަރުގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު އެދުވަހު ކުޑަކޮށް ތިމަން ކަލޭގެފާނުގެ އިށީނދެ ވަޑައިގެން ތިބި މަޖްލިސްގަ ތިމަން ކަލޭގެފާނު ކުޑަކޮށް ކުރިއަށް ތެދުވެ، ތިމަން ކަލޭގެފާނު މަޑުމަޑުން ތެދުވެ، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިމަން ކަލޭގެފާނު ފާހަގަ ވޭތޯ އެކި ގޮތްގޮތަށް އުޅުނީމޭ. ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިމަން ކަލޭގެފާނާ ދިމާލަކަށް ބައްލަވާ ނުލެއްވިއޭ. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވިއޭ، أين علي بن أبي طالب؟ އަބޫ ޠާލިބުގެ ދަރިކަލުން ޢަލީގެފާނު ކޮބާ ހެއްޔޭ؟ ކަން ދިމާކުރި ގޮތުން އެކަލޭގެފާނު އެ މަޖްލިހަކަށް ވަޑައި ނުގަންނަވާ އެކަލޭގެފާނު އެރޭ ލޮލު ރޯގާ ޖެހިގެން އެކަލޭގެފާނު އޮންނެވި. އާދެ، ދެން އަޞްޙާބުބޭކަލުން މި ދަންނަވަނީ ޢަލީގެފާނު އުޅުއްވަނީ އާލާސްކަންފުޅުވޭ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އެކަލޭގެފާނު ގެންނަވާށޭ. ނަމަވެސް އަޞްޙާބުބޭކަލުން ބައެއް ބޭކަލުން އެކި ވާހަކަ މި ދައްކަވަނީ ޢަލީގެފާނު ބަލިވެ އުޅޭތީ. އާދެ، އޭގެ ތެރެއިން މަޖްލިހަށް ޙާޟިރު ވަޑައިގެން ތިބި ބޭކަލަކަށް އެ ދިދަ ލިބޭތޯ. ނަމަވެސް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ގަބޫލު ނުކުރައްވާ އެންމެ ފަހުން އެކަލޭގެފާނު ޢަލީގެފާނު ކޮބާ ތަކުރާރުކޮށް ސުވާލު ކުރެއްވީމާ، އަޞްޙާބުބޭކަލުން ތެރެއިން ބޭކަލަކު ވަޑައިގެން ޢަލީގެފާނު ބަލިވެ އޮންނަވަނިކޮށް އެކަލޭގެފާނާއެކު މި ވަޑައިގަންނަވަނީ. ދެން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ކުޅުފޮދެއް އެކަލޭގެފާނު އިނގިލިފުޅުން ނަންގަވާފަ ޢަލީގެފާނުގެ އެ ލޮލު، އާދެ، އެ ލޮލަށް އޭރު ވަނީ ލޮލު ރޯގާ ޖެހިފަ. އެ ލޮލުގަ އެކަލޭގެފާނު މި އެކަލޭގެފާނު އަތްޕުޅު ބީސާލެއްވުމާއެކު ޢަލީގެފާނަށް އެވަގުތު އެ ކުރިމަތިވެފައިވާ ލޮލު ރޯގާ ވަގުތުން ފަސޭހަވެގެން ދިޔަ ކަމަށް ރިވާޔަތުގައި އައިސްފަ ވަނީ. އެއަށްފަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަލީގެފާނަށް ދިދަ ދެއްވާ އެކަލޭގެފާނު މި ފޮނުއްވަނީ. އާދެ، ޢަލީގެފާނު ވަޑައިގެން ﷲ ގެ މަތިވެރި ނަޞްރު އެދުވަހު ހޯއްދެވި ކަމަށް ވަނީ. ކޮންމެއަކަސް މި ޙާދިސާގަ ﷲ ގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މަތިވެރި ކުޅުފޮދުގެ ބަރަކާތުން ޢަލީގެފާނަށް ޝިފާ ލިބިގެން ދިޔުން މީ އެކަލޭގެފާނުގެ ނުބުއްވަތަށް، އެކަލޭގެފާނުގެ ނަބީކަމަށް ދަލީލު ކުރާ މަތިވެރި ދަލީލެއް. އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަތްޕުޅުގަ މިފަދަ އެތައް އެތައް ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ދައްކަވާފަ. ހަމަ އެގޮތުން މި ޚައިބަރު ހަނގުރާމަ ހިނގައިގެން ދިޔަ އަނެއް އާދަޔާ ޚިލާފު ޙާދިސާއަކީ ޚައިބަރު ހަނގުރާމަ ނިމި، ޔަހޫދީން ބަލިވެ، އެބައިމީހުން މުސްލިމުންގެ ޞުލްޙާގެ ދަށަށް ވަނުމަށްފަހު، ޔަހޫދީންގެ އަންހެނަކު ކަމަށްވާ ޒައިނަބު ބުން ޙާރިޘް ކިޔާ އަންހެނަކު، މި އަންހެން މީހާ ކަންތައް ކުރި ގޮތަކީ، ބަކައްޓެއް ކަތިލުމަށްފަހު، އެ ބަކަރި ރޯސްޓް މި ކޮށްލަނީ. ކޮށްލުމަށްފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ މުސްލިމުންނަށް ކެއުމަށް ހަދިޔާއެއް ގޮތުގަ މި ދެނީ. ދެން އެވަގުތު އޭނަ މި އަހަނީ މީސްތަކުން ތެރެއިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ލޯބި ކުރަނީ ބަކަރީގެ ކޮން ގުނަވަނަކަށްތޯއޭ؟ މިބުނީ އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެން ބައެއް މީހުން އެކި އެއްޗެއް ކާއިރު، ކުކުޅު މިސާލަކަށް ކުކުޅު ކާއިރު ބައެއް މީހުންނަށް ކުކުޅުގެ ފަޔަކީ ވަރަށް މީރު އެއްޗަކަށް ވެދާނެ، އަނެއް ބައި މީހުންނަށް ކުކުޅުގެ މޭމައްޗަކީ ވަރަށް މީރު އެއްޗަކަށް ވެދާނެ. އެހެން ނޫންތޯ؟ އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ މީރީ ބަކަރީގެ އަތް ނުވަތަ ޛިރާޢޭ މި ކިޔަނީ އަތް. ދެން މި އަންހެން މީހާ މި ކަންތައް ކުރި ގޮތަކީ އެ ބަކަރި ރޯސްޓް ކުރިއިރު، މުޅި ބަކަރީގެ މަސްތަކުގެ ތެރެއަށް ވިހަ ލާފަ ޚާއްޞަކޮށް އެ އަތަށް އަދި ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ލޯބި ކުރައްވާ ބަޔަށް ގިނައިން ވިހަ ލާފަ މި ދެނީ. އެވަގުތު ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އާދަފުޅަކީ ކާފަރަކު ވެސް، އަންހެނަކު ވެސް، މުސްކުޅިޔަކު ވެސް، ކޮންމެ މީހަކު ވެސް ހަދިޔާއަކަށް އެއްޗެއް ދެއްވާފި ކަމަށް ވާނަމަ، އެކަލޭގެފާނު އެ އެއްޗެއް ފަރިއްކުޅުވާ. އަދި އެކަލޭގެފާނު އެއްވެސް ސުވާލު ކުރުމެއް ނެތި، އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނަށް މި އިޝާރާތް ކުރައްވަނީ ފަރިއްކުޅުވާ. އެވަގުތު އެތާނގަ އިންނެވި އަޞްޙާބު ބޭކަލުން ތެރެއިން ބޭކަލަކު އިބުން ބަރާއަ ކިޔުއްވާ ބޭފުޅެއް، އެކަލޭގެފާނު ވެސް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާއެކު މަސްކޮޅެއް މި ފަރިއްކުޅުވަނީ. އަދި ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އެންމެ ލޯބި ކުރައްވާ ބަކަރީގެ އަތުން މަސްކޮޅެއް ނެންގެވުމަށް، މަސްކޮޅެއްގަ ދަތްޕުޅު އެޅުވުމަށްފަހު ހަމަ ކުއްލިއަކަށް ބޭރުކޮށްލެއްވި. އެއަށްފަހު އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، إن الذراع تخبرني أنها مسمومة. މި ބަކަރީގެ މި އަތް އެބަ ތިމަން ކަލޭގެފާނަށް ޚަބަރު ދޭ، އޭތީގެ ތެރެއަށް ވިހަ ލާފައިވާ ކަމަށް. އެހެންވެ ތިބޭކަލުން ތި ފަރިއްނުކުޅުއްވާށޭ. ނަމަވެސް އޭރު އެއްކަލަ އިބުން ބަރާ އެކަލޭގެފާނު މިވަނީ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަޖިލީހުގަ އަނގަޔަށް ކާއެއްޗެއް ލުމަށްފަހު އެކަލޭގެފާނު ކުރިމަތީގަ އެ ބޭރުކޮށްލުމަކީ ހަޑިކަމެއް ކަމަށް ހިތާ އެ މަސްކޮޅު ދިރުވާލާފަ. އެކަލޭގެފާނަށް ވެސް އެނގޭ އޭގަ ވިހަ ހުރިކަން. ނަމަވެސް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރިފުޅު މަތީގަ އަދަބު އިޙްތިރާމް އަދާކުރުމަށްޓަކާ އެ ދިރުވާލި. އެ ދިރުވާލުމާއެކު ވަގުތުން އެ ރިވާޔަތު އަންނަނީ އޭގެ އިރުކޮޅެއް ފަހުން އެކަލޭގެފާނު މުޅި ހަށިގަނޑު ނޫފައިގެން ވަގުތުން އަވަހާރަވެގެން ދިޔަ ކަމަށް. ދެން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޔަހޫދީން އެއްކުރައްވަނީ އެކަލޭގެފާނުގެ އަރިހަށް. އެއްކުރައްވާފަ މި ވިދާޅުވަނީ، ތިބާމީހުން ތިމަން ކަލޭގެފާނު ކަމަކާމެދު ތިބާމީހުން ގާތުގަ ސުވާލުކޮށްފި ކަމަށް ވާނަމަ، هل أنتم مصدقي؟ ތިބާމީހުން ތިމަން ކަލޭގެފާނަށް ތެދުވެރި ކަމާއެކު ޖަވާބު ދޭނަން ހެއްޔޭ؟ އެބައިމީހުން މި ބުނަނީ، نعم يا أبا القاسم، އާއެކޭ. ދެން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، من أبوكم؟ ތިބާމީހުންގެ ބައްޕަޔަކީ ކާކު ހެއްޔޭ؟ އެބަހީ ތި ޤަބީލާ ނިސްބަތްވަނީ ޔަހޫދީންގެ ތެރެއިން ކާކަށް ހެއްޔޭ؟ ދެން މިބައިމީހުން މި ބުނަނީ ފުލާނު ބުނު ފުލާނު. ކޮންމެސް މީހެއްގެ ނަން ބުނުމާއެކު ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، كذبتم. ތިބާމީހުން ތިހެދީ ދޮގެކޭ، ތިބާމީހުންނަކީ ޔަހޫދީން ތެރެއިން މިވެނި ދަރިކޮޅެއްގެ ބައެކޭ. ދެން އެބައިމީހުން ބުނަނީ، صدقت. އާއެކޭ، ކަލޭގެފާނު ތި ޙަދީޘް ކުރައްވަނީ ތެދަށޭ. އަނެއްކާވެސް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު ސުވާލެއް ކުރައްވާފި ކަމަށް ވާނަމަ ތިބާމީހުން ތެދުބަހުން ޖަވާބު ދެއްވާނެ ހެއްޔޭ؟ އެބައިމީހުން މި ބުނަނީ، އާއެކޭ ދެއްވާނަމޭ. ދެން އަދި ތިމަންމެން ދޮގު ހަދާފި ކަމަށް ވާ، ދޮގު ހެދިޔަސް ކަލޭގެފާނަށް އެއީ ދޮގެއްކަން އެނގިވަޑައިގަންނަވާނެ. ދެންމެވެސް ތިމަންނަމެންގެ ބައްޕަޔާ ބެހޭގޮތުން ސުވާލު ކުރީމަ ދޮގު ހެދީމަ ކަލޭގެފާނަށް ތި އެނގިވަޑައިގަތީ ނޫން ހެއްޔޭ؟ ދެން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، من أهل النار؟ ނަރަކަވަންތަވެރިންނަކީ ކޮބާ ހެއްޔޭ؟ ދެން ޔަހޫދީން މި ބުނަނީ، ތިމަންނަމެންނަކަށް ނޭނގޭ ނަމަވެސް، ތިމަންނަމެން ޔަހޫދީންނަކީ ނަރަކަޔަށް ކުޑަ އިރުކޮޅަކަށް ވަންނާނެ ބައެކޭ، އެއަށްފަހު ތިމަންނަމެން އެ ނަރަކައިން ނުކުންނާނެ. އެގޮތުން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ނޫނެކޭ، ތިޔަބައިމީހުން ނަރަކަޔަށް ވަނުމަށްފަހު ދުވަހަކުވެސް އަބަދުގެ އަބަދަށް ތިޔަބައިމީހުން އެތަނުން ނުކުތުމެއް ނެތޭ. އަނެއްކާވެސް އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ސުވާލެއް ކުރައްވާފި ކަމަށް ވާނަމަ، ތިޔަބައިމީހުން ތެދުވެރިކަމާއެކު ޖަވާބު ދޭނަން ހެއްޔޭ؟ އެބައިމީހުން ބުނަނީ، نعم يا أبا القاسم، އާއެކޭ، ތިމަންމެން ތެދުވެރިކަމާއެކު ޖަވާބު ދޭނަމޭ. ދެން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެހެންވިއްޔާ ތިޔަބައިމީހުން ބުނެބަލާށޭ، މި ބަކަރިއަށް ތިޔަބައިމީހުން ވިހަ ލިން ހެއްޔޭ؟ އެބައިމީހުން ބުނަނީ، އާއެކޭ، ތިމަންނަމެން ވިހަ ލީމޭ. ދެން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެއީ ކީއްކުރަން ތިޔަބައިމީހުން ކުރި ކަމެއް ހެއްޔޭ؟ އެވަގުތު އެބައިމީހުން ބުނަނީ، އެއީ ކަލޭގެފާނަކީ ދޮގުވެރިއެއް ކަމަށް ވާނަމަ، މި ވިހަ ފަރިއްކުޅުވައިގެން ކަލޭގެފާނު އަވަހާރަވާނެ، އޭރުން ކަލޭގެފާނުގެ ކިބައިން އަހަރެމެންނަށް ހިތްހަމަޖެހުން ލިބުނީއެއް ނޫން ހެއްޔޭ؟ ނަމަވެސް ކަލޭގެފާނަކީ ނަބިއްޔެއް ކަމަށް ވާނަމަ، ތިމަންނަމެންނަށް ޔަގީނޭ، ތިމަންނަމެން ވިހަ ލިޔަކަސް ކަލޭގެފާނަކަށް އޭގެ ނުރައްކާލެއް އަދި އޭގެ އަސަރެއް ނުކުރާނެކަން. އާދެ، ދެން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބައިމީހުން ބަދަލު ހިއްޕަވާ ދޫކޮށްލެއްވި. ކޮންމެއަކަސް މި ޙާދިސާއިން ވެސް އަޅުގަނޑުމެން އެނގެންދަނީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ ތެދުވެރި ނަބިއްޔެއްކަން. އެކަލޭގެފާނަކީ، އެކަލޭގެފާނު ޙިމާޔަތް ކުރުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތާ އަބަދު ވަޙީގެ ޒަރީޢާއިން އެކަލޭގެފާނަށް ވަޙީ ބާވާލައްވާ ނަބިއްޔެއްކަން. އަދި ވިހައިގެ އަސަރުން ވިހަ ލާފައިވާ ރޯސްޓްކޮށް ކައްކާފައިވާ ބަކަރީގެ އެ އަތްވެސް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ޚަބަރު ކުރައްވަނީ ތިމަންނަގެ ގަޔަށް އެބަހުއްޓޭ ވިހަ ލާފަ. އާދެ، އެހެންވީމާ، ޖަމާދާތްތަކާ އެކި އެކި މަޚްލޫޤުތައް އެކަލޭގެފާނުގެ ނުބުއްވަތަށް، އެކަލޭގެފާނުގެ ރިސާލަތަށް އީމާންވާއިރު، އަޅުގަނޑުމެން އިންސާނުން އެ މަތިވެރި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތަށް އީމާންވެ، އެކަލޭގެފާނުގެ ނަބީކަން ތެދުކުރުމަކީ އަޅުގަނޑުމެންގެ މައްޗަށް މާ އައުލާވެގެންވާ ކަމެއް. އެހެންވެ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މި ވާހަކަތައް އަޑުއަހާއިރު، މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ އަޅުގަނޑުމެންގެ އީމާންތެރިކަމާ، އަޅުގަނޑުމެން އަޅުކަމުގަ ލިބިފާ މިވާ ފުރުޞަތުގަ މި ވާހަކަތައް އަޑުއަހާ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ތެދުވެރި ނަބިއްޔެއްކަން އަޅުގަނޑުމެންގެ ހިތުގެ އަޑިން އެއްވެސް ޝައްކެއް ނެތި އަޅުގަނޑުމެން އެބަޖެހޭ ތެދުކުރަން. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ނަބިއްޔާޔަށް އީމާން ވަނީ އަޅުގަނޑުމެންގެ މަންމަ ނުވަތަ ބައްޕަ ބުނާތީ ނޫންކަމާ، އެއީ އަޅުގަނޑުމެން އަމިއްލަ އިޚްތިޔާރުން އަޅުގަނޑުމެން އަމިއްލަ ދިރާސާކޮށް ހޯދުމަށްފަހު އަޅުގަނޑުމެން ވާ އީމާނެއްކަން އަޅުގަނޑުމެން އެބަޖެހޭ ހަދަން. އޭރުން އަޅުގަނޑުމެންނަކީ ޝުބުހަތަކާ ޝަހުވަތްތަކުގެ ކުރިމަތީގަ ހިތްވަރު ގަދަ އަދި އެފަދަ ކަންތައްތަކުން ސަލާމަތްވެފައިވާ ބަޔަކަށް ވާނެ. އެހެންވީމާ، މިފަދަ އެތައް އެތައް ޢިބްރަތްތެރި ޙާދިސާއެއް އަދިވެސް މި ސިލްސިލާގަ ތިބޭފުޅުންނަށް ކުރިއަށް އޮތްތާނގަ އަޑުއިވިވަޑައިގަންނަވާނެ. ނަމަވެސް މިއަދު އަޅުގަނޑުމެން ކަނޑައެޅިފައިވާ ވަގުތު ހަމަވުމާއެކު، މިހާ ހިސާބުން އަޅުގަނޑު އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތަށް އީމާންވާ، އެކަލޭގެފާނަށް ފުރިހަމަޔަށް ތެދުވެރިކަމާއެކު ތަބާވާ ބައެއްކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެން އެންމެންނަކީ ފާފަ ފުއްސެވިގެންވާ ގޮތުގަ އެއްވެސް ހިސާބެއް ނެތި ސުވަރުގެ ވަންތަވެރިން ކަމުގަ ﷲ ގެ މަތިވެރި ތަނަވަސް ރަޙްމަތުން އަޅުގަނޑުމެން އެންމެން ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.